자존심 좀 상할거다? 좀 자신있어? 마치 내 친구가 됐어 진실들은 사라졌어 혁끝에서 You must come come 뭐야? 야 장난치는거 그만큼 봤으니까 충분하고 제대로 한번 불러보지 이제 자자 실력 발휘 시간 나 아니였으면 니가 리드싱어 했잖아 야 너는 내가 10년만에 부르니까 예전 실력 안나온거가지고 그걸 그렇게 예의없이 툭툭 끊냐? 너는 동창을 다섯단계로 나누자면 B급에 해당돼 알고나 있어라 나한테 신경줄이야 됐어 B급 동창 B B B 넌 B야 B B 그래 맘껏 비웃어라 선고자 불렀어야 했는데 선고자 불렀으면 이런 친구 안받았다나 캐릭터있네 나 이상한 거는 인정 못하겠어 발라드 한 곡 하자 3831 눌러 선고자 부르지 왜? 시끄러우니까 입 다물고 듣기나 해 이 노래가 내 목소리에 가장 잘 맞는 진짜 노래다 너 내 앞에서 무릎 꿇을 생각해라 그대의 맘껏만 보네요 내가 바로 여기 있는데 조금만 후기를 돌려도 조금만 후기를 돌려도 날 볼 수 있을 텐데 나는 그대의 맘껏만 보네요 저는 그대의 맘껏만 보네요 한걸음 빌려 항상 내가 있었는데 그대 영원히 내 모습을 볼 수 없나요 너를 바라보며 내게 수치다면 언제나 사랑할 텐데 언제나 사랑할 텐데